뭐 파이어는 안 되네. 기름 부었는데 불타오르네. 불이 올라오고 있어. 확실히 그때보다는 잘 붙는 것 같다. 저거 있었어야 돼. 와, 지금 활활 타는데? 물도 끓겠네. 그러나? 물도 끓을 것 같아 내가. 끓을 것 같은데? 오늘의 고기는 이거는 소 등심, 삼겹살. 어? 얘도 등심이잖아. 그러니까 얘 등심. 이거는 양념된 등심이고 얘는 삼겹살. 얘는 그냥 스테이크용 등심. 그다음에 야채, 샐러드. 김치, 소금 등등 이렇게 해서 세팅이 완료됐어. 이제 구워서 먹으면 될 것 같아. 갑자기 불 엄청 많이 붙네. 이게 진짜 세다. 확실히 기름을 들이부으니까 장난 없는데. 굽는 거래. 야, 그거 진짜 맛있겠다. 안 해봐. 녹화는 어떻게? 그거 지금 되고 있는 거야. 되고 있는 거야? 한 번만 누르면 녹화되게끔 해놨어. 나 저 빨간 때로 먹으면 안 돼? 이거? 소잖아. 아니야. 너무 빨갛긴 해. 너무 빨개. 난 얘 좀 빼고. 야, 오늘 아까 전에 그거 소고기 뒤집었니? 뒤집었어? 다시 또 뿌리게. 연기 장난 아닌데? 이게 절대로 잘라야 된다고. 난 했을 줄 알았어. 이거 그럼 다르는 도마는 필요 없지? 고기를 더 사먹자. 바베큐 마스터. 별이 5개. 너무 맛있고. 그냥 여기서 먹어도 될 것 같은데 그냥 서서? 서서 먹으면 될 것 같아. 샐러드만 갖고 겉에 담아가고 사서 먹고. 나도 라면 한다. 아니면 좀 덜어 갈까? 거기서 먹을까? 너무 어렵지 않지. 너도 사진 찍겠어. 이거 브라이언? 여기가 자리는 좋은데 너무 사람들한테 오픈해, 그지? 잡고 웃고. 저게 두 개는 있어야겠다. 사람들이 다 우리만 봐. 우리만 보자. 두 개? 무슨 두 개? 됐지? 먹어봅시다. 진짜 맛있겠다. 잘 구웠다. 야들야들한 것 봐, 어머. 자, 이렇게 모질랄 땐 라면을 꺼낼까? 또 몰라. 이따 배부르지. 배부르지. 좀만 먹으면 배부르잖아, 둘 다. 천천히 먹으면 돼. 근데 샐러드 있으니까 상추 없어도 된다, 그지? 없어져. 괜찮지, 조화가. 샐러드랑. 저기 다리 건너 오는 사람들은 한 번씩은 다 보고 가는 것 같아. 괜찮아. 민망스. 마늘. 스테이크용 등심. 얘 식었으니까 다시 갖다 놓자. 아니 그래도 괜찮던데? 식어도? 먹자. 라면 대충 쪄가지고 불맛 난다, 불맛. 아니, 소금 뿌려야겠다, 나. 먹을. 뭐야, 나는 다 먹어? 같이 먹어. 오빠 다 먹어. 샐러드를. 이게 불맛이 엄청 세다. 불맛 나면 맛있는 거 뭐 있지? 다음에 불맛 나면 맛있는 거 사갖고 와야겠다. 해먹자. 뭐 있어?
돼지고기. 나 진짜 괜찮은 것 같아. 살짝 뭔가 이게 양념이 안 됐던 거라서 분량이 되게 많이 나네. 그치? 그래서 확실히 돼지고기. 삼겹살. 오빠 그거 먹기 싫은 거야? 자꾸 버려 하나씩. 형 배불러 지금. 맞아 지금 오빠 배부른데 오빠 그래도 그렇지 양국물을 삼겹살 맛있다. 맛있어? 오빠 그렇게 하면 그 흙 묻잖아. 아 어디 있어? 어딨어? 하나만 가져와. 아 그래? 야 너 진짜 아, 맛있나 맛없나 이 맛본 거야. 나도 맛보고 싶어. 나도 맛봐. 아, 나 이거 봐 여기만 지금 쳐내는데 여기 앞에 손가락 너무 아파. 쌤통이다. 저거는 진짜. 왜 이러는 걸까요? 삼겹살 진짜 맛있어. 일단 샐러드는 잔뜩 있지. 불맛이랑 해가지고 이거 간 아까 살짝 한 게 다구나. 그럼 쌈장을 찍어야겠다. 맛있어. 뭐 내가 집은 건 직원밖에 없어. 맛있다. 소고기 맛있다. 그게. 삼겹살 맛있어. 맛있네. 확실히. 아니 소고기보다 더 맛있네. 그 맛이 느껴지니까 맛있네. 한국인만이 해서 그런가? 도전. 저기 뒤에 꼬맹이를 구경하고 있다. 오빠 보는 눈이 많아. 과연 그는 성공할 수 있을 것인가? 실패. 이거 죽었다고. 실패. 아 진짜 빡치네 진짜. Do you want to try? 오빠 자연스럽게 추위가 달아나지. 덥네. 저 집에 갈 때까지 안 될 것 같아. 한다 내가. 형 대면 얘기해서 자동차 좀 찍고 올게. 아예 물 속으로 들어갔네. 굉장히 이렇게 두 분이 사는 겁니다. 긴 여정을 떠나고 계시고 여기 강 아래를 건너왔어. 끝등판을 떠나. But this piece is big, so try to take just little corners off of it, right? And then the hatchet is more used for this type of thing. Have an edge on it. Small is fine. You can get the small stuff, you know.
the size you want or smaller. This hatchet's good for that size. Okay. This is not good here. Fine. Yeah, it's fun to do. Shoot for this size. 결국 Fun all day. 저건 안 되는구나. 아 너무 두껍잖아. 이게 사이즈가 너무 작아. 저거 새로 사야 돼. 이거 왜? 키 사이즈가 적어도 이 정도 돼야지 위에서 이렇게 찍는데. Thank you. Bye. See ya. Happy 둘 다 할 수 있어. 어? 움직이는 거 둘 다 할 수 있다. 저 스틱은 저 차 움직이는 스틱이라고. 그리고서 저 밑에 저거 카메라잖아. 저 아저씨 지금 핸드폰 밑에 달려있잖아 카메라. 아, 예. 봤어? 별이 5개. 내가? 너무 물어봐. 그거 촬영을 위해서 내가 괜찮아, 양보 안 해도 옆에서 찍어줄게. 누나가 물어봐봐 그냥. 당연하지. 너 김치 탄 거 아니야? Are you filming for what? What are fun. you? Just fun? Yeah. Ah. We thought about you using the movie for this girl. Oh yeah. Yeah. 그냥 찍는 거래. 알았어. 네가 하는 영어로. 맛있긴 하다. 구름도 맛있고.